ఇళ్లల్లో బీరువాలు, ఫ్రిడ్జ్లు సర్దడం నిపుణులైన ఆడవాళ్ళు లేదా భార్యల పర్యవేక్షణలో జరిగింది. దయచేసి ఒంటరిగా ఉన్న మగవారు కానీ, భర్తలు కానీ వాటిని అనుకరించరాదని మనవి. స్మోకింగ్ కాజెస్ యూ క్యాన్సర్. ఫ్రిడ్జ్ సర్దడం మేక్స్ యూ అ డాన్సర్. హలో, నేను పల్లవి దగ్గరికి వెళ్తున్నా. మీరు సూపర్ మార్కెట్కి వెళ్ళి కూరగాయలు ఇంకా సరుకులు తీసుకురండి. నీకు ఇలాంటివన్నీ ఇంట్లో ఉన్నప్పుడు గుర్తురావు, బయటికి వెళ్ళగానే గుర్తొస్తాయి. అదిగా జెంటిల్మెన్ సినిమాలో జంతికల డబ్బా మోస్తున్న అర్జున్ లాగా ఓ చేత్తో కూరగాయలు, రెండో చేత్తో బీరుకాయలు మోస్తున్నాడు చూడు. ఒడే మన షార్ట్ ఫిలింలో హీరోవా? అదుకు మేళ ఆడేంటి దండం మీద ఆరేసిన డ్రాయర్కి క్లిప్ పెట్టడం మర్చిపోయినట్టు అంత కంగారుగా పరిగెడుతున్నాడు. ఓడి కంగారు అది కాదే. మరి దేని గురించి? అదే మరి చూద్దు కాని పద. ఇప్పుడు తీసుకెళ్లి ఫ్రిడ్జ్లో పెట్టాలి. ఈ ఇంట్లో ఇంత చోటు దొరికినట్టు ఆ ఫ్రిడ్జ్లో కూడా నా సామాన్లకి చోటు దొరికితే బాగుండు. డీప్గా ఎదిగితే దీపిగా పడుకొని కూడా దొరుకుద్ది. డీప్ ఫ్రిడ్జ్లో మన కోసం ఈ మాత్రం చోటు దొరకదా? ఎవట్రా నువ్వు? రేడియో జాకీలా కనిపించకుండా వాయిస్ ఓవర్ ఇచ్చేది ఎవడ్రా నువ్వు? ఇలా ఉన్నావేంటి? ఇట్స్ మీ. అయినా లోపలికి ఎలా వచ్చా? నేను లోపల నుంచే వచ్చా. అర్థమయ్యేలా చెప్పు. నేను నీ అందరు ఆత్మని. ఓకే. అదేంట్రా, నా ఎంట్రీకి నీ ఎక్స్ప్రెషన్కి అసలు సంబంధమే లేదు. చాలా చూశానులే. అయినా కొన్ని 100 సినిమాలు చూసిన ఎక్స్పీరియన్స్తో చెప్తున్నా, అది అందరాత్మ కాదు, అంతరాత్మ. నాన్సెన్స్. రెండు ఒకటే. అయినా ఏది కాని టైంలో గేదిన్నట్టు ఈ టైంలో వచ్చావంటే నువ్వు అవతల నాకు బోల్డ్ పనులు ఉన్నాయా? బీర్ బాటిల్కి ఫ్రిడ్జ్లో బెత్తరు చోటు దొరుకుతామో చూసుకోవాలి. నేను లోపల ఉన్న చైన్ రియాక్షన్ని డిస్టర్బ్ చేస్తానంటావు అంతేగా? ఓహో, అన్నీ తెలుసు అనమాట. లోపల ఏమన్నా చోటు ఉందా? నీకు ధైర్యం ఉందా? ధైర్యమా? కొంచెం దడగా ఉంది. ఇట్స్ న్యాచురల్ ఐసే. సర్లే, ధైర్యం చేద్దాం. ఇదొకటి. దీనికి దేనికి తాళం వేయాలో వేయకూడదో కూడా అర్థం కాదు. వీడికి మ్యూజిక్ స్టార్ట్ అయింది. హలో, ఒసే, ఎవడన్నా ఇంటికి తాళం వేసుకుంటాడు, లేదంటే బీరోకి తాళం వేసుకుంటాడు. నీలాంటి బుర్ర తక్కువదే ఫ్రిడ్జ్కి తాళం వేస్తుంది. ఓ పని చేయవే, ఫ్రిడ్జ్ ముట్టుకోగానే నీ మొబైల్కి అలర్ట్ వచ్చేసేలాగో, లేదంటే హాల్ అంతా అలారం మోగిపోయేటట్టు పెట్టు. ఎందుకు ఎక్కడ పెట్టావు కీసు? ఫ్రిడ్జ్ తాళాలని బీరోలో పెట్టి, బీరో తాళాలని బిందులో పెట్టా. ఆ బిందుని ఊర్చోరు నూతులో పడలేపా, దరిద్రం వదిలిపోద్ది. ఎందుకు ఏ బింది? స్టీల్ బిందా, ఇతర బిందా? లంకె బింది, అందులో పెట్టి పెరట్లో పాతేశాను. అనవసరంగా బీపీ తెప్పించకండి. వీడికి మామూలు మ్యూజిక్ కాదు, మా ఊళ్ళమ్మ జాతరలో డీజే మ్యూజిక్. ఎవరెవరికి తెప్పిస్తున్నారో అందరికీ తెలుసు. సరే పెట్టే. నేను కొన్న బట్టలు, బంగారం బొట్టలు ఇవన్నీ 3 నెలలకే పాతపడిపోతాయి. వాళ్ళ అమ్మోళ్ళు పెట్టిన బిందులు, బీరువాలు, ఫ్రిడ్జ్లు, అందులో సామాన్లు ఎంత పాతపడినా తాళాలు వేసి మరీ దాచుకుంటారు. అరే, నువ్వు మళ్ళీ వచ్చావంట్రా? రే బామర్దే, ఎందుకు చెప్తున్నా నేను? ఆలిమాట ఎనపైనా పర్లా, ఆత్మ మాట అన్నా ఇనరా? బెహ వెళ్ళి నీ ఉంగరాల జుట్లో ఉన్న ఉంగరాలు ఎత్తుకో. నీకు ఈ సీన్లో డైలాగ్ లేవు. నువ్వు నోరు మూసుకుంటే నేను డోర్ తీసుకుంటా. ఓకే, అట్ యువర్ ఓన్ రిస్క్. నీ ఆత్మకోశ కూడా వినకపోతే నో గాడ్ కెన్ ఎవర్ బ్లెస్ యూ బామర్దే. ఇంత బరువు ఉన్నాయంటే బాబు ఇవి.
ఏంట్రా ఇది? గోద్రేజ్ని గొడవలో తయారు చేసింది కదరా. నేను నీకు ముందే చెప్పాను రూదర్ఫర్డ్, నువ్వు నా మాట వినలేదు, పెడసేమని పెట్టావు. అంటే అంటావా? అంతే మరి. హలో, ఇదిగో ఫ్రిడ్జ్ లో చోటు ఉంది కదా అని ఎలా పడితే అలా సర్దేయకండి. చూసే, ఇంచుల్ని సెంటీమీటర్ని మిల్లీమీటర్ని కొలతలు అంటారే, ఖాళీలు కాదు. పెట్టే ఫోను వెతికితే మార్సులో అయినా మంచినీళ్ళు దొరుకుతాయి. ఈ ఫ్రిడ్జ్లో నాకు ఆ మాత్రం చోటు దొరకదా? చూద్దాం ఇక్కడ ఎక్కడెక్కడ ఏమున్నాయో, ఏది ముట్టుకుంటే ఏది పడిపోద్దో. ఓ ఓల్డన్, చెప్తే ఎన్నో కాదు బామ్మర్ది. ఇప్పుడు చూడు, బాంబులు డిఫ్యూజ్ చేసేవాడు కూడా నీ అంత టెన్షన్ పడ్డావు. అసలు ఏంట్రా ఈ సర్దటం? ఐన్స్టీన్ కూడా అర్థం కాని అల్గారిథంలో ఉంది ఇది. సపోజ్ ఏదైనా చిన్నది కదిపితే ఆ చైన్ రియాక్షన్ వైబ్రేషన్లో ఫ్రిడ్జ్ డోర్కి తగిలి, ఆ ఫ్రిడ్జ్ డోర్ నీ నట్టికి తగిలి, నీ చెయ్యి ఏ గిన్నెకో తగిలి 4-5 గిన్నెలు కింద పడిపోతే నీ పరిస్థితి ఏంటంటారో బామ్మర్దే? కొంచెం నీ బేగంలో ఫిజిక్స్ ఆపుతావా? నన్ను టెన్షన్ పెట్టకరా బాబు. ఇంట్లో ఎప్పుడైనా ఏమీ లేవంటది, ఫ్రిడ్జ్ చూస్తేనేమో లోడెడ్ లారీలా ఉంది. అసలు ఏమున్నాయో చూద్దాం ఇందులో. ఏంటిది? పెరుగిన్నె, ఇది పెరుగిన్నె. ఇదేంటి? పెరుగిన్నె, ఇది పెరుగిన్నె. పెరుగులేంట్రా ఇన్నున్నాయి? ఏముంది, ఒకటి కృతయుగంది, ఇంకోటి త్రేతాయుగంది, ఇంకోటి ద్వాపరయుగంది, ఆ మూలన్నది కలియుగంది అయి ఉంటుంది. 4 వారాల వారీగా అయి ఉంటాయి అన్నిందిగా. ఏమో ఆవిడకి తెలుసు. ఒకటి పెరుగు ఆవిడకి, ఇంకోటి మజ్జిగ పులుసుకి, ఇంకోటి వెన్నకి, ఇంకోటి వంటకి అయి ఉంటుంది. మరి నేను తినడానికి ఏది? దానికి నేను ఎలాగో బయట నేను తెమ్మంటారుగా మీ లేడీస్. ఇదేంటిది? సగం తిని వదిలేసిన చాక్లెట్లా ఉంది, ఏదో రోడ్డు కూడా ఉంది ఇక్కడ. బొడ్డోడు మొన్న తిని వదిలేసిన చాక్లెట్. మరి ఇదేంటిది? ఇది సగం దాగి వదిలేసిన జ్యూసా? దీని మీద నోటు కూడా ఏం లేదురా, అంటే ఎప్పుడు దగ్గర కూడా తెలియదు అనమాట. ఇట్స్ క్రేజీ. ఇవేంటివి? లారీ టైర్ అంత ఉన్నాయి. అబ్బా, ఇడ్లీ పిండి. అబ్బో, దోశ పిండి. చూసావు భయ్య అన్యాయం? ఫ్రిడ్జ్లో టన్నులు పిండి పెట్టుకుని పొద్దున్న బ్రేక్ఫాస్ట్ పెట్టమంటే బ్రెడ్ ముక్కలు పెట్టింది. పాపం మర్చిపోయి ఉంటుందిలే. నువ్వేంటి ఆవిడ డిఫెన్స్ లాయర్వా? తెగానికి వేసుకొచ్చేస్తున్నావు ఇందాక నుంచి. లేడీస్ కదా బామర్దే, వాళ్ళకి ఆత్మలకి విడదీయలేని బంధం ఉంటుంది మరి. ఏంట్రా ఇది? వెన్న, జున్ను, పాలు, పన్నీరు, సగం కోసేసిన నిమ్మకాయ, కుళ్ళిపోయిన కొబ్బరికాయ, ఎండిపోయిన కరివేపాకు, మళ్ళీ వాడాల్సిన చింతపండు పులుసు, ఆ మూలేమో ఇంగు ముద్ద. ఇవన్నీ కలిసి దూరదర్శన్లో చెప్పినట్టు పాస్పరం, పొటాషియం, నత్రజని లాంటి చెప్పలేని వాసన వస్తుంది నాకు. ఇట్స్ న్యాచురల్. ఇదిగో ఇవేంటివి? నాఫ్తలిన్ బెళ్ళు. ఇవి ఎందుకు ఎక్కడ? ఏమో వాసనకి బొద్దింకలు చేరకూడదని అవి కూడా పెట్టిందేమో. ఇక్కడ మాత్రం నా బీరికి ప్లేస్ దొరకదురా, నాకు అర్థమైంది. చూడు, కనీసం డోర్ కూడా పట్టి చావట్లేదు ఇక్కడ. ఒరే, ఏంట్రా ఇది? అంటార్టిక్ మహాసముద్రంలో ఉండాల్సిన ఐస్బర్గ్ ఇక్కడ ఉందేంట్రా? టైటానిక్ దీన్ని గుద్దుకునే బొక్కబార్లు పడిందేమో. లోపల జాక్ రోజు కూడా ఉంటారేమో చూడు. హే, వీలైతే నన్ను ఆదుకోరా, ఆడుకోమాకురా. అవును, ఈ డీప్ ఫ్రిడ్జ్ ఏంటో అంత చీకటిగా ఉంది? దానికి లైట్ ఎలగట్లేదని నీకు ఎప్పటికి వెలిగిందనమాట. సరే, జాగ్రత్తగా చూస్తే ఆ టన్నుల లాంటి గిన్నెల మధ్యలో లక్క పెడతలో చిన్న గిన్నె ఉంటుంది చూడు. కనబడుతోంది. అది మీ బొడ్డోడికి పెట్టిన ఉగ్గుపాల గిన్నె. ఆడు పుట్టిన 4 ఏళ్ళు అయింది కదరా. అంటే అప్పుడు పెట్టిన గిన్నె కాలగర్భంలో వెనక్కి వెళ్ళిపోయి ఆ లైట్ని కవర్ చేసిందా? అవునరా బామర్దే, కొంచెం ఆ గిన్నె బయటికి తీసి, బయటికి తీయడం నీ వల్ల కాదులే కానీ, కొంచెం దాన్ని అలా పక్కకు జరిపి ఆ గొడవ జీవితానికి వెలుగు ప్రసాదించరా బామర్దే. ప్రసాదించా. ఇది ఫ్రిడ్జా, బీరువానా? చోట్లేదు కానీ ఇందులో బట్టలు, బ్రష్లు కూడా పెడతాదిరా మా ఆవిడ. ఎంత వాళ్ళు ఇంటోళ్ళు ఫ్రీగా ఫ్రిడ్జ్ ఇస్తే మాత్రం ఫ్రిడ్జ్ని ఫ్రిడ్జ్లా వాడాలి కానీ, ఇదేంట్రా అండమానికి లోడ్ చేసిన కార్గో కంటైనర్లా ఇలా లోడ్ చేసింది. చూస్తున్న నీకే ఇలా ఉంటే మోస్తున్న దానికి ఎలా ఉంటుంది చెప్పు? నువ్వు 10 కాలాల పాటు చల్లగా ఉండాలరా.
ఈ వాయిస్ ఎవరిదిరా? హ, అది దాని అంతరాత్మ అయి ఉంటది. హాయ్ అంకుల్, మేము 2 రోజులు కూడి వెళ్తున్నాము. ఆంటీకి కాల్ చేస్తే మీ ఫ్రిడ్జ్ ఖాళీగా ఉన్నదని చెప్పారు. మేము వచ్చేంత వరకు 2 గిన్నెలు మీ ఫ్రిడ్జ్లో పెడతారా? ఏంట్రా ఇది? ఏదో చెయ్యరా నువ్వైనా. సుయోధన, నేను నీ అంతరాత్మని మాత్రమే. ఆ గిన్నెల్ని ఏ ఫ్రిడ్జ్లో పెట్టడం నా వల్ల కాదు. నేను మాయం.